훅을 보시면 낚시의 바늘을 가리키고요. 낚시의 바늘. 그래서 갈고리. 동사로 갈고리로 걸다. 또는 갈고리에 걸다. 훅으로 잠그다. 사람을 걸듯이 사람을 걸려들게 하다. 악습이나 마약이 걸듯이 사로잡다. 그래서 hooked. 중독된. addicted의 의미. hooked. 중독된. get hooked. 걸려들다. 빠져들다. 사로잡히다. 중독되다. 걸려들거나 빠져들거나 사로잡히는 거. get hooked. 동작을 나타내고요. 그 다음에 be hooked. 사로잡혀있다. 빠져들어있다. 중독되어 있다. 상태를 나타내죠. 그 다음에 hookup. 훅으로 잠그다. 혹은 잠기다. 기계등을 접속하다. he hooked the microphone up. 그는 마이크를 접속했습니다. to a recorder. 리코더에 접속했습니다. I can hook up to the library. 나는 도서관에 접속할 수 있습니다. I can hook up to the library from my computer. 내 컴퓨터에서요.